네, 귀여운 거 좋아하는 거야. 색깔 진하고 비비드한 거. 없어. 잘하더만. 평균 이상이더만. 노래도 잘하고. 한국인이 내가 먹어봐야 차. 김치 차. 맛있는데? 이 볶음밥 잘하네. 너무 이뻐요. 이쁘지? 네. 저기 붓기를 빼고자 호박 파차를 먹고 있습니다. 아, 얼굴 너무 부었어. 오늘 또 운동 가야지. 운동 가야지.
지금 운동에 가려고 했는데 운동 가면 왜 이렇게 힘들지? 운동 가면 왜 이렇게 힘들지? 일단 노래 좀 부르다가 생각해 보겠습니다. 생각한 밤이 있었어. 이렇게 나는 모를까. 내 맘을 알겠니? 네가 나의 사랑이란 걸. 말해줄래? 나를 위해라면 이루지만 정말 난 아꼈었는데 눈물 짓게 해 바보처럼 아이처럼 차라리 그냥 웃어버려. 아무렇지도 않은 그 인사도 히토구치 야끼모 카페인 200mg 아몬드 카페인. 일단 먹어요. 야채가 너무